నాగరాజ్ ప్రభుజీ ఉన్నారు, ఏదో ప్రాబ్లం ఉన్నారు. క్లాస్ అయిన తర్వాత చెప్పండి, క్విజ్ ప్రాబ్లం సాల్వ్ అయిందా లేదా అనేది. ఓకే. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे हरे राम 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 हरे हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे हरे राम राम हरे. హరే కృష్ణ. అందరికీ ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో 8వ అధ్యాయం మొదటి రోజు అందరికీ స్వాగతం. ఈ అధ్యాయం పేరు మరి ఒక్కొక్క అధ్యాయానికి ఒక్కొక్క యోగం కదా. సో ఇది అక్షర బ్రహ్మ యోగము. భగవత్ ప్రాప్తి అంటే భగవంతుని పొందే విధానం అని కూడా అర్థం. అక్షర అంటే ఏమిటి? క్షర అంటే నాశనం అని, అక్షర అంటే నాశనం లేనిది అని అర్థం అనమాట. అక్షర బ్రహ్మ యోగము, నాశనం లేని ఆ బ్రహ్మతత్వం, అది తెలిపే యోగము అని మనం ఈ అధ్యాయానికి మీనింగ్. ఓకే, సో ఆన్సర్స్ ఎవరు చెప్పలేదు. సో మరి 7th చాప్టర్లో ఏం చూసామన్నది ఎవరికి గుర్తులేదన్నమాట. ఒక పాయింట్ కూడా ఎవరు చెప్పలేరా? 8th చాప్టర్లో అంత బాహ్య శక్తి అంతర్శక్తి గురించి చెప్పారు మాతాజీ. కర్మ అకర్మలు వీటి గురించి చెప్పారు. కర్మలు అవి కర్మ అంతకు ముందే చూసాము. కర్మయోగంలో మనం ఇది భక్తి యోగం స్టార్ట్ చేసేసాము. 7th చాప్టర్, 1st చాప్టర్ భక్తి యోగంలో. ఇంకోటి శుద్ధ భక్తులు అంటే అవి కూడా లక్షణాలు ఇంకా చూడలే. ఇంతకు ముందు ఇంకొక పాయింట్ చెప్పారు, పంచభూతాలు, బాహ్య శక్తి, అంతర్శక్తి. వెరీ గుడ్. పంచభూతాలు ఇంకా 3 ఉన్నాయి. ఏమిటి బాహ్య శక్తిలో? పంచభూతాలు 5, మిగిలిన 3 ఏమిటి? మనస్సు, అహంకారం, అహంకారం. అష్టాంగ యోగం గురించి తెలుసుకున్నాం మాతాజీ. శుద్ధ భక్తి, ప్రేమ, భక్తి, స్వామిని చేరడానికి లాస్ట్ స్టేజ్ ప్రేమ. ఆ ప్రేమకి కావాల్సిన 8 స్టెప్స్ నేర్చుకున్నాం మాతాజీ. వెరీ గుడ్. సో అష్టాంగ యోగం ఏమో 6th చాప్టర్లో చూసాము. నిన్న 7th చాప్టర్లో భగవంతుడు నా బాహ్య శక్తి, ఈ 5 అంశాలు కూడా నా బాహ్య శక్తియే. పంచభూతాలతో తయారైన మన బాడీ ఏమిటి? మనసు, బుద్ధి, కనిపించే బాడీ, అది స్థూల శరీరం అంటే కంటికి కనిపిస్తోంది. కనిపించని శరీరం ఉన్నది కదా, అదేమిటి? కనిపించని శరీరాన్ని సూక్ష్మ శరీరం అంటాం. సూక్ష్మ శరీరం అంటే ఏమిటి?
ఆత్మ మాధవి. మనసు బుద్ధి అహంకారం మాతాజీ. వెరీ గుడ్. మనసు ఆత్మ కాదు, ఆత్మ శరీరం కాదు. మనం ఈ బాడీ కాదు ఆత్మ అని చెప్పుకుంటున్నాం కదా, ఆత్మ శరీరం కాదు. అది ఒక ముఖ్య విషయం తెలుసుకోవాల్సింది. సో ఆత్మ శరీరం కాదు, మనసు బుద్ధి కూడా శరీరమే. మనసు శరీరం ఎలా అవుతుంది, పైకి కనిపించదు కానీ డౌట్ వస్తుంది కాబట్టి సూక్ష్మ శరీరం, కనిపించని శరీరం అన్నమాట. అది కూడా బాహ్యమే. ఆత్మ ఒక్కటే శుద్ధతత్వం, అది ఆ లోపల ఉన్న తత్వం. సో ఆత్మ శరీరం కాదు, మనసు బుద్ధి అహంకారాలు ఇవన్నీ శరీరమే, కానీ సూక్ష్మ శరీరం, కంటికి కనిపించని శరీరం అని అర్థం. సూక్ష్మ శరీరం అంటే కనిపించండి అని. బాహ్య శరీరం ఏమో స్థూల శరీరం, కంటికి కనిపించేది, అది పంచభూతాలతో తయారైంది. సో మనకి స్థూల శరీరం ఉన్నది, కంటికి కనిపించేది, కనిపించని సూక్ష్మ శరీరం మనసు బుద్ధి అహంకారం. ఈ రెండు శరీరాలే. కారణ శరీరం అని ఇంకొక దాన్ని కూడా అంటారు. అదేమిటంటే జస్ట్ బిఫోర్ మనం ఆత్మ తత్వం తెలుసుకోబోయే ముందు వచ్చే ఫీలింగ్ని కారణ శరీరం అంటే. ఉదాహరణకి మంచి గాఢ నిద్రలో ఉంటాము, మామూలు నిద్ర కలలు వస్తున్నప్పుడు, నిద్రపోయినప్పుడు మనకి కలలు వస్తాయి. కలలు వచ్చినప్పుడు ఇంకా మనకి బాడీతో కాంటాక్ట్లోనే ఉన్నాం ఈ భౌతిక ప్రపంచంతో. కలలు కూడా రాని గాఢ నిద్ర వస్తుంది చూసారా, వచ్చినప్పుడు మనం ఏమంటాం, అబ్బా ఒళ్ళు తెలియని నిద్రపోయాను, ఏమీ తెలియలేదు అంటాం. అప్పుడు మనకి ఎలా ఉంటుంది, ఎప్పుడు పడుకున్నామో తెలియదు, నిద్ర లేచిన తర్వాత అబ్బా ఎప్పుడు నిద్ర పట్టిందో అసలు మనకి ఏమీ తెలియలేదే, ఒళ్ళు తెలియలేదే అనుకుంటాం కదా. ఆ స్థితిలో మరి మనస్సు కూడా నిద్రపోతుంది కాబట్టి అది ప్రశాంతమైన స్థితి అన్నమాట. కాకపోతే ఇంకా భగవంతుడి యొక్క అవగాహన రాలా, కానీ ఆ ప్రశాంతత అది కొంచెం కారణ శరీరం అంటే ఆ స్టేజ్ అనుకోవచ్చు. సో అది అది స్థూల శరీరం, సూక్ష్మ శరీరం, కారణ శరీరం అని కూడా అంటారు. సో అది మూడు. అలా భగవంతుడి బాహ్య శక్తి శరీరం అయితే, ఆయన ఈ శరీరం ఉండి ఏం ప్రయోజనం, లోపల ప్రాణం లేకపోతే. సో ఆ లోపల ఉన్న ప్రాణాన్ని చైతన్యం అంటాం, ఆత్మ అంటాం, భగవంతుడు యొక్క అంశ అది. ఆ చైతన్యం ఇంకా ఉన్నత శక్తి. ఈ బాహ్య శక్తి కూడా నాదే, కానీ దీనికంటే మించిన నా శక్తి ఏమిటంటే అందరిలో ఉన్న చైతన్యం అని చెప్పి భగవంతుడు చెప్పడం చూసాము. మరి ఇంకేం చూసాము, ఈ మాయ వల్లే నన్ను తెలుసుకోలేకపోతున్నారు, అందరూ ఉన్నా కూడా, అందరిలో నేను ఉన్నా కూడా నన్ను తెలుసుకోలేకపోతున్నారు, ఆత్మతత్వం తెలుసుకోలేకపోతున్నారు. ఎందుకంటే ఈ 3 గుణాల మాయలో పడిపోయారు కాబట్టి. ఈ 3 గుణాల మాయను, అది ముఖ్యమైన పాయింట్. ఎందుకు తెలుసుకోలేకపోతున్నాం అని మన అందరికీ ప్రశ్న వస్తుంది కదా. మరి మనలో భగవంతుడు, ఈ భగవంతుడు అంశ అయిన ఆత్మ ఉంది, ఇదేమిటి మనకి, ఈ దుఃఖాలేమిటి, బాధలేమిటి, కోపాలేమిటి, ఈర్ష్యలేమిటి, అసూయలేమిటి, ఏమిటిది, మనం ఎందుకు ఈ తత్వాన్ని, ఈ నిత్యానంద సచ్చిదానంద తత్వాన్ని మనం ఎందుకు తెలుసుకోలేకపోతున్నాము, ఎందుకు ఫీల్ అవ్వలేకపోతున్నాము, మనం ఆ ఫీలింగ్స్, ఆ ఆత్మలో ఉన్న శుద్ధతత్వం మనకి ఎందుకు అర్థం కావడం లేదు అనే క్వశ్చన్ వస్తుందా లేదా మనందరికీ. మరి వచ్చినప్పుడు దానికి భగవంతుడు ఏం చెప్పారు ఆన్సరు, ఈ అందరూ సత్వరజస్తమో గుణాలనే ఈ మాయలో పడిపోయి మోహితం నాభిజానాతి అన్నారు. అందులో పడి నన్ను తెలుసుకోలేకపోతున్నారు. నా అభిజానాతి అంటే నన్ను తెలుసుకోలేకపోతున్నారు. ఎందువల్ల అంటే సత్వరజస్తమో గుణాల మాయ అనే ప్రభావం వల్ల. కాబట్టి ఏం చేయాలి, ఈ మాయను దాటడం చాలా కష్టం. కానీ మాయామేతాం తరంతితే, ఎవరైతే యోమాం ప్రపద్యంతే, ఎవరైతే నన్ను శరణు వేడతారో మాయామీతం తరంతితే, ఈ మాయను దాటగలుగుతారు. అది వెరీ ఇంపార్టెంట్ శ్లోక. అందుకని అక్కడ మార్గం చెప్తున్నారు, నన్ను శరణు వేడిన వాళ్ళు ఈ మాయను దాటగలుగుతారు. శరణు వేడడం అంటే ఊరికనే భగవాన్ నిన్ను శరణు వేడుతున్నారని నోట్తో అనుకోవడం కాదు. ఏది జరిగినా భగవంతుడు ఇది నాకు ఇచ్చారు, నేను ఇది ఆయన అనుగ్రహంగా స్వీకరిస్తాను అని మనస్సును మనం ఆ రకంగా మార్చుకోగలుగుతాం. అది శరణాగత తత్వం. ఏది మనం అలా కాదుగా, ఏ చిన్నది మనకి ఇష్టం లేని జరిగినా ఇదేమిటి దేవుడా ఇలా చేసావు, నేను ఎంతో కష్టపడి ఎన్నో ఏర్పాట్లు చేస్తే ఇవన్నీ ఇలా సక్సెస్ కాకుండా ఫెయిల్ అయ్యేటట్లు చేసావేమిటి అనుకుంటాం మనం. ప్రతి చిన్నది మనకి ఏ కొంచెం నచ్చనిది జరిగినా మనకి ఎవరో ఒకరిని బ్లేమ్ చేయడం అలవాటు కదా, ఎవరు లేకపోతే భగవంతుని కూడా బ్లేమ్ చేస్తూ ఉంటాం. సో అలా కాకుండా ఏదైనా మరి భగవంతుడి యొక్క
నిర్ణయం అని మనం ఎప్పుడైతే మనస్ఫూర్తిగా ఆ భావానికి కట్టుబడి ఉండగలుగుతామో అది శరణాగత తత్వం. సో అలాంటి వాళ్ళు మాయను దాటగలరు. మరి అప్పుడు కష్టం వచ్చినా సుఖం వచ్చినా ఇది భగవద్ అనుగ్రహం అని మనస్ఫూర్తిగా మనం ఒప్పుకోగలిగినప్పుడు అదేగా శుద్ధ భక్తుల లక్షణాల్లో చూస్తున్నాం. అవమానమైన గౌరవమైన ఎవరైనా మనల్ని గౌరవిస్తే పొంగిపోతాం, ఎవరైనా ఒక మాట అన్నారు అని తెలిసినా సరే విపరీతంగా బాధపడిపోతాం, కోపం తెచ్చుకుంటాం, ఇవన్నీ జరుగుతుంటాయి. కానీ ఏదైనా మరి మనకి ఈ రకంగా జరగాల్సి ఉంది కాబట్టి జరిగింది అని మనం అలాగే ప్రశాంతత కోల్పోకుండా ఉండగలిగినప్పుడే మరి ఆ తత్వంలోకి వెళ్ళగలుగుతాం. కాబట్టి అది చెప్పారు. నన్ను శరణు వేడితే మాయామేతాం తరంతితే. అలా శరణు వేడని వాళ్ళు ఎవరో కూడా చెప్పారు. ఎవరు? దుర్మార్గులు, జ్ఞానంతో ఉన్న జ్ఞానాన్ని పోగొట్టుకున్న వాళ్ళు, మరి మాయయాపహృత జ్ఞానం అంటే ఉన్న జ్ఞానాన్ని కూడా పోగొట్టుకున్న వాళ్ళు ఈ మాయతో. ఆ తర్వాత రాక్షస స్వభావం ఉన్నవాళ్ళు. రాక్షస స్వభావం అంటే వేరే ఏం లేదు, కోపాలు, ఈర్ష్యలు, ద్వేషాలు, విపరీతమైన అత్యాశ, కోరికలు కూడా దానవ గుణాలేనని మనం చూస్తాం 16th చాప్టర్లో దైవాసుర సంపద విభాగ యోగంలో. కాబట్టి అటువంటి మెంటాలిటీలు ఉన్నవాళ్ళు మరి భగవంతుని ఎప్పుడు శరణు వేడరు. 4 రకాల వాళ్ళు శరణు వేడతారు. ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞానీచ. ఆర్తులు, కష్టాల్లో ఉన్నవాళ్ళు, జిజ్ఞాసు ఉన్నవాళ్ళు, మరి సంపద కోసం కొందరు, కష్టాలు తీర్చమని, ఇంకా కొంతమంది జ్ఞానులు కేవలం జ్ఞానంతో. అలా 4 రకాలు. వీళ్ళందరిలో కూడా జ్ఞాని ఇంకా ఉత్తముడు. ఎందుకంటే జ్ఞాని ఆల్రెడీ ఆ జ్ఞానంతో ఎప్పుడు మనసును నా మీదే లగ్నం చేసిన వాడు. అంటే ఏది జరిగినా అతను భగవంతుడిది అనుగ్రహం, మనం ఇందాక చెప్పుకున్న స్టేజ్లో ఉన్నవాడు. మనస్సుని ఏది జరిగినా భగవంతుడి అనుగ్రహం అనుకోగలిగేవాడు అనమాట. అదే జ్ఞానం. ఆ సమత్వమే యోగం అని. అందుకే కర్మయోగంలో ఏం జరిగినా సమత్వంతో రియాక్ట్ అవ్వకుండా ఉండగలగడమే యోగం అని. అదే యోగం. ఇకేదో యోగాసనాలు అవి వేస్తే యోగా కాదు. మనస్సును ఆ రకంగా మార్చుకోగలగటమే యోగం. ఏ పరిస్థితుల్లో మనం రియాక్ట్ అవ్వకుండా ఒకే రకంగా ప్రశాంతతతో ఉండగలగడమే యోగం. కర్మయోగంలో అలా కర్మలు చేస్తూ ఏది జరిగినా ప్రశాంతంగా ఉండగలగడం. ఇలా భక్తి యోగంలో భగవంతుడి అనుగ్రహం ఏదైనా, ఆయన ఏది ఇచ్చినా అది ప్రసాదం అనుకుని ఉండగలగడం అది. సో అలా జ్ఞాని ఆ స్థితిలో ఉన్నవాడు కాబట్టి జ్ఞాని ఇంకా ఉత్తముడు నన్ను ప్రార్థించే వాళ్ళల్లో అని చెప్పి ఆయన చెప్పడం లాస్ట్లో మరి చూసాం. సో మరి మనం నేర్చుకున్నది కూడా ఏం చూసాం? ఎవరైతే మనస్సుని ఎప్పుడు భగవంతుడి మీద లగ్నం చేసి ఈ రకంగా వేరే కోరికలు అవి కాకుండా ఉండగలుగుతారో మరి అది భగవంతుని చేరుకునే మార్గం అని కూడా చూసాం. ఓకే, సో మనకి ఆల్మోస్ట్ 10 minutes రివ్యూ పట్టింది. సో అది మీరు ఒకసారి పైన చూసుకోండి. చూస్తే మనకి ఈ అర్థాలు, భావాలు ఇంకా ఎక్కువగా గోచరిస్తూ ఉంటాయి భగవద్గీతలో. రోజువారీ మనం ఎలా దీన్ని అప్లై చేసుకోవాలి, ఏ విధంగా మనం ఈ మనశ్శాంతిని పొందాలి, ఏ విధంగా ఈ భక్తి మార్గంలోకి వెళ్ళాలి, ఏ విధంగా మనం మోక్ష మార్గంలోకి వెళ్ళాలి అనేది మనకి జీర్ణం అవ్వాలంటే ఒకసారి ఇలా మళ్ళీ మనం రివైజ్ చేసుకుంటుంటే కొంచెం ఎవ్రీడే లైఫ్లో మనం ఎలా ఏమేమి చేస్తే ఈ మార్గాల్లో మనకి ఏది ఉపయోగపడుతుంది, ఏ రకంగా ఈ మార్గాన్ని మనం అప్లై చేయొచ్చు ప్రాక్టికల్గా జీవితంలో అనేది కొంచెం మనకి తడుతూ ఉంటుంది. హరే కృష్ణ. సో ఈరోజు అక్షర బ్రహ్మ యోగం చూద్దాము. అంటే వింటున్నారు శ్రద్ధగా, తర్వాత కూడా కొంచెం జీర్ణం చేసుకోవడానికి ప్రయత్నించాలి. వెంటనే ట్రై చేస్తే ఎక్కువ వెళ్తుంది, మళ్ళీ వదిలేసామంటే మళ్ళీ మర్చిపోతాం. సో క్విక్గా ఒకసారి రివిజన్ లాగా చూస్తానికి ప్రయత్నించండి. ఇది అక్షర బ్రహ్మయోగం. అర్జున ఉవాచతో ప్రారంభం. కిం తద్బ్రహ్మం కిం అధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిం ఉచ్యతే. సో ప్రభు పురుషోత్తమ అడుగుతున్నాడు. ఇవన్నీ ప్రశ్నలు అన్నమాట. తద్బ్రహ్మం, ఆ బ్రహ్మం అంటే కిం, ఏమిటి? కిం అధ్యాత్మం, అధ్యాత్మం అంటే ఏమిటి? కిం కర్మ, కర్మ అంటే ఏమిటి? పురుషోత్తమ అని భగవంతుని సంబోధిస్తూ అధిభూతం చ, అధిభూతం అంటే కూడా కిం ఏమిటో ప్రోక్తం చెప్పండి. అధిభూతం అంటే ఏమిటో కూడా చెప్పండి. అధిదైవం
కిం ఏమిటో ఉచ్యతే చెప్పండి. ఉచ్యతే అంటే కూడా చెప్పవలసింది, వివరించవలసింది. సో ఆ బ్రహ్మం ఏమిటి, ఆధ్యాత్మం అంటే ఏమిటి, కర్మ అంటే ఏమిటి, 3 ప్రశ్నలు. తర్వాత అధిభూతం అంటే ఏమిటో కూడా వివరించండి, అధిదైవం అంటే ఏమిటో కూడా చెప్పండి. 5 ప్రశ్నలు అర్జునుడు ఇక్కడ అడిగాడు. ఇంకా అడుగుతున్నాడు. అధియజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణకాలే చ కథం జ్ఞేయోసి నియతాత్మభిః. అధియజ్ఞం కథం కోత్ర, ఈ అధియజ్ఞం ఎవరు, ఇది దేహంలో, దేహేస్మిన్ మధుసూదన, ఈ దేహంలో ఇది ఎలా ఉంటుంది, ఎక్కడుంటుంది ఈ అధియజ్ఞం. ప్రయాణకాలేచ అంటే వెళ్ళిపోయే టైంలో, కథం ఏ విధంగా, జ్ఞేయోసి ఈ జ్ఞాని, నియతాత్మకి నియమబద్ధంగా ఉన్న జ్ఞాని ఏ రకంగా నిన్ను తెలుసుకుంటాడు. సో అధియజ్ఞం అంటే ఏమిటి, అది ఎక్కడుంటుంది మన దేహంలో మధుసూదన. అలాగే వెళ్ళిపోయేటప్పుడు జ్ఞాని అనేవాడు, ఈ నియమబద్ధంగా ఉండే జ్ఞాని అంటే ఎప్పుడు భక్తి మార్గంలో ఇలా ఉండే జ్ఞాని నిన్ను ఏ విధంగా చివరిలో తెలుసుకుంటాడు అని చెప్పి అర్జునుడు 2వ ప్రశ్న కూడా అడిగాడు. సో అది అధియజ్ఞం కథం ఎవరు, కథం కహ అంటే ఎవరు, కథం ఏ విధంగా, అత్ర అంటే అక్కడ, అంటే దేహంలో, శరీరంలో ఉంటుంది, అస్మి ఈ దేహంలో ఎలా ఉంటుంది ఈ అధియజ్ఞం. అలాగే ప్రయాణ కాలంలో మరియు కథం ఏ రకంగా నువ్వు జ్ఞేయ అసి తెలియజేయబడతావు, ఏ రకంగా తెలియజేయబడతావు, ఎవరికి, నియతాత్మకులు అంటే ఆత్మనిగ్రహం ఉన్న వాళ్ళకి నువ్వు ఏ రకంగా అర్థమవుతావు, వాళ్ళు వెళ్ళిపోయే టైంలో వాళ్ళని ఎలా తెలుసుకుంటారు అని చెప్పి అడిగాడు. సో యజ్ఞప్రభు ఎవరు, ఏ విధంగా మన శరీరంలో ఉన్నాడు, దేహంలో, అలాగే ఈ ఆత్మనిగ్రహం, నియతాత్మభులు, మరి ఆత్మనిగ్రహం అంటే మరి వాళ్ళు దేనికి ప్రలోభాలకు గురి కాని వాళ్ళు. చూసాం కదా ఎగ్జాంపుల్, ఏది జరిగినా స్థిమితంగా వాళ్ళు, ప్రశాంతత కోల్పోని వాళ్ళు నిగ్రహస్తులు కదా మరి. సో అలా ఆత్మ నిగ్రహంతో ఉన్న వాళ్ళు, ఇక్కడ ఆత్మ అంటే మనో నిగ్రహం అని కూడా అర్థం. సో అలాంటి వాళ్ళు జ్ఞేయోసి నిన్ను ఎలా తెలుసుకుంటారు, వాళ్ళకి నువ్వు ఎలా తెలుస్తావు చివర్లో, ప్రయాణ కాలం అంటే లాస్ట్ మినిట్లో అని చెప్పి అడిగాడు. అప్పుడు భగవంతుడు ఏమంటున్నారంటే, శ్రీ భగవాను వాచ అక్షరం బ్రహ్మ పరమం స్వభావో ఆధ్యాత్మముచ్యతే భూతభావోద్భవాకరో విసర్గ కర్మ సంజ్ఞితః. అక్షర బ్రహ్మ పరం, అక్షరం బ్రహ్మ పరమం అంటే అక్షరం, నాశనం లేని బ్రహ్మతత్వం పరమం, అదే స్వభావం ఆధ్యాత్మముచ్యతే. సో ఈ ఫస్ట్ ప్రశ్న ఏమన్నాడు, కిం తద్ బ్రహ్మ అన్నాడు కదా. ఆ బ్రహ్మం అంటే ఏమిటి, నాశనం లేనిదే, మరి పరమం ఎంతో దివ్యమైనది, మరి బ్రహ్మతత్వము అంటే ఆత్మ. అలాగే స్వభావం ఆధ్యాత్మం ఉచ్యతే. సో ఆత్మ యొక్క నిత్య స్వభావమే మరి ఆధ్యాత్మము అని చెప్తారు. అలాగే భూతభావోద్భవోకరో విసర్గ కర్మ సంహిత. సో కర్మ అంటే ఏమిటన్నాడు కదా, అంటే మనం భవిష్యత్తులో పుట్టడానికి, ఈ జన్మలో పుట్టడానికి కారణమైన పనులు, ఏదో పూర్వజన్మ కర్మల వల్ల ఈ జన్మ వచ్చింది, ఈ జన్మలో కర్మల వల్ల మళ్ళీ జన్మ వస్తుంది. కాబట్టి ఇలాంటి మళ్ళీ జన్మకు కారణమయ్యే కర్మలన్నీ కూడా కర్మ అని అర్థం. మనం చేసే పనులు అన్నీ కూడా మనకు మళ్ళీ జన్మనిస్తాయి. ఆ కర్మబంధాలు ఏర్పడ్డప్పుడు, అన్లెస్ కర్మబంధాలు లేకుండా చేసుకునే స్టేజ్ వచ్చినప్పుడే మనకి మోక్షం, లేదంటే ఇలా మళ్ళీ మళ్ళీ పుడుతూ ఉంటామని చూసాం. కాబట్టి మళ్ళీ జన్మని కలిగించే పనులన్నీ కూడా కర్మలు అంటారు అని చెప్పి చెప్తున్నారు. సో అది భగవంతుడు మొదటి 3 ప్రశ్నలకి ఇక్కడ సమాధానం చెప్పారనమాట. నాశనరహితం దివ్యమైనది అయిన జీవుడు అంటే ఆత్మే బ్రహ్మం, ఆత్మ యొక్క నిత్య స్వభావం ఏమో ఆధ్యాత్మం. అలాగే మళ్ళీ మన దేహ ఉద్భవించడానికి అంటే జన్మ రావడానికి కారణమయ్యే పనులన్నీ కర్మలు
కామ్యకర్మలని అంటారు. సో కిం తద్బ్రహ్మం కిం అధ్యాత్మం. బ్రహ్మం అంటే ఏమిటో చెప్పారు, ఆధ్యాత్మం అంటే ఆత్మ యొక్క నిత్య స్వభావం. ఆత్మ చావులేదు, నిత్యమైనది అని చూసాం కదా. సో అందుకని ఆత్మ యొక్క నిత్య స్వభావమే ఆధ్యాత్మం. ఇక కిం కర్మ అన్నాడు. కర్మ అంటే ఏమిటంటే మళ్ళీ జన్మ రావడానికి అవసరం, మనం చేసే పనులన్నీ కర్మలు అవుతాయి అని చెప్పారు. ఫస్ట్ 3 ప్రశ్నలకు సమాధానం. నెక్స్ట్ మిగిలిన ప్రశ్నలకు కూడా చెప్పారు. అధిభూతం క్షరో భావ పురుషశ్చాధిదైవతం అధియజ్ఞోహమేవాత్ర దేహే దేహభృతాం వర. సో అధిభూతం క్షరోభావం అంటే నిరంతరం మార్పు చెందే ఈ భౌతిక ప్రకృతిని అధిభూతం అంటారు. అలాగే మరి సూర్యచంద్రులతో ఉన్న సకల దేవతలతో ఉన్న భగవంతుడి విరాట్ స్వరూపం అధిదైవం. అధిభూతం అంటే ఏమిటి, అధిదైవం అంటే ఏమిటో కూడా అధిదైవం కిం ఉచ్యతే అన్నాడు కదా. అధిభూతం కిం ప్రోక్తం అధిదైవం కిం ఉచ్యతే అంటే అధిభూతం ఏమిటో చెప్పండి, అధిదైవం అంటే ఏమిటో కూడా చెప్పండి అన్నాడు. సో అధిభూతం అంటే ఈ భౌతిక ప్రకృతి, మన చుట్టూ కనిపిస్తున్న భౌతిక ప్రకృతి. అది ఎలాంటిది, ఎప్పుడు మార్పు చెందుతూ ఉంటుంది. మన శరీరం ఎలా మారిపోతూ ఉంటుంది. చిన్నప్పుడు ఒక రకంగా పుడతాం, చిన్నగా ఉంటాం, మరి పెరుగుతూ వస్తాం. అలాగే ఉంటామా? లేదు, పెరుగుతూ మారిపోతూ సైజు మారిపోతుంది, తర్వాత మొహాలు మారిపోతాయి, మరి తర్వాత వృద్ధాప్యంలో మరి శరీరం మారిపోతుంది. ఇవన్నీ కూడా మార్పులు. అలా భౌతిక ప్రకృతి కూడా మార్పులు చెందుతూ ఉంటుంది. మరి కాలాలు మారుతూ ఉంటాయి. ఒక్కొక్కప్పుడు కొండలు ఉంటాయి, కొన్ని సంవత్సరాలు పోతే ఆ కొండలు మళ్ళీ నీళ్ళలో కలిసిపోవచ్చు. మరి మన ప్రపంచం కూడా ఇప్పుడు 5-6 ఖండాలు ఏవో ఉన్నాయని చెప్పుకుంటాం. ఇవన్నీ కూడా 3గానే ఉండేవంట కొన్ని వేల సంవత్సరాల క్రితం. ఆ తర్వాత అలా సెపరేట్ అయిపోయాయని చెప్తారు. సో ఇలా ప్రతిదీ కూడా మార్పు చెందుతూ ఉంటుంది భౌతిక ప్రకృతిలో కూడా. మన శరీరం ఎలా అయితే మార్పు చెందుతుందో అది ఆ భౌతిక ప్రకృతిని అధిభూతం అని అంటారు అని చెప్పారు. తర్వాత అధిదైవం అంటే భగవంతుడి యొక్క విరాట్ స్వరూపమే అధిదైవం. సూర్య చంద్రులు అన్నీ ఉన్న ఈ ప్రకృతి భగవత్ స్వరూపం, విరాట్ స్వరూపం అని మనం 11th చాప్టర్లో చూస్తాం కదా, విశ్వరూపం. సో అది అధిదైవం. ప్రతి దేహంలో ఇక ఈ అధియజ్ఞం ఎక్కడ ఉంటుంది అన్నాడు కదా. ప్రతి దేహంలో అంతర్యామి పరమాత్మ రూపంలో ఉండే యజ్ఞ ప్రభు ఎవరు అంటే నేనే అని చెప్తున్నారు. అధియజ్ఞం ఎవరు, ఎక్కడ ఉంటుంది అన్నాడు కదా. అధియజ్ఞాన్ని నేనే, ఆ యజ్ఞ ప్రభువుని. అది ఎక్కడ, ఎలా అంటే అందరిలోనూ పరమాత్మ రూపంలో ఉన్న యజ్ఞ ప్రభువును నేనే. సో బ్రహ్మం అంటే ఏమిటన్నాడు అంటే నాశనం లేని దివ్యమైన ఆత్మ బ్రహ్మం. ఆధ్యాత్మం ఆ ఆత్మ యొక్క నిత్య తత్వమే ఆధ్యాత్మం, ఆ నిత్య సత్య తత్వమే. కర్మ అంటే మళ్ళీ మనకి జన్మ రావడానికి మనం చేసే పనులన్నీ కర్మలు అవుతాయి. అధిభూతం అంటే భౌతిక జగత్తు, ఈ భౌతిక ప్రకృతి. అధిదైవం అన్ని దేవతలతో కూడి ఉన్న భగవంతుడి విశ్వరూపం, అది అధిదైవం. అధియజ్ఞం అంటే యజ్ఞ ప్రభువు ఎవరు అంటే అందరి హృదయాల్లో ఉన్న పరమాత్మ. సో అందుకే భోక్తారం యజ్ఞ తపస్సాం, అన్ని యజ్ఞ తపస్సులకు ఆయనే చరమ భోక్త, అందరిలోనూ ఉన్న పరమాత్మ. అధియజ్ఞం ఎక్కడుంటాడు అంటే ప్రతి జీవి హృదయంలో. మరణ సమయంలో మరి చివరి ప్రయాణ కాలేచ కథం జ్ఞేయోస్మి నియతాత్మభిః అన్నారు కదా. ప్రయాణ కాలం అంటే మరణ సమయంలో కథం ఏ విధంగా జ్ఞేయోసి వాళ్ళకి అర్థం అవుతావు, ఈ నియతాత్ములకు అంటే ఇలా కంట్రోల్డ్ మైండ్తో మనస్సును ఇలా నియమబద్ధంగా ఉంచుకున్న వాళ్ళకి భక్తి మార్గంలో నీవెలా అర్థం అవుతావు. మరణ సమయంలో కృష్ణుణ్ణి ఎలా తెలుసుకునేట్టు చేయాలంటే స్మరణాన్ని జీవితకాలం అభ్యాసం చేయడం ద్వారా. ఈ ఆన్సర్ ముందు శ్లోకాస్లో చూస్తాం దీనికి ఆన్సర్. అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కళేవరం యః ప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. అంతకాలే చ మామేవ, చివర్లో కూడా నన్నే స్మరన్ ముక్త, స్మరిస్తూ ముక్త్వా కళేవరం. కళేవరం అంటే శరీరాన్ని ముక్త్వా వదిలితే చివర్లో కూడా నన్నే స్మరిస్తూ శరీరాన్ని వదిలినట్లయితే, ఎవరైతే అలా వదులుతారో ఎవరైతే ప్రయాతి
పొందుతారు. సమద్భావం, నా యొక్క భావాన్ని వాళ్ళు పొందుతారు. యాతి నాస్తి అత్ర సంశయ, దీంట్లో సంశయం అనేది లేదు అంటున్నారు. ఇక్కడ భీష్మ పితామహుడు చివరిలో నా విష్ణు సహస్రనామాన్ని ఆయనే పలుకుతూ ప్రాణాలు వదలటం చూపిస్తున్నారు. సో లాస్ట్లో భగవంతుని స్మరిస్తూ ఈ ఎవరైతే ఇలా వెళ్ళిపోతారో వాళ్ళు నా భావాన్ని పొందుతారు, ఇందులో ఏ డౌట్ లేదు. నాస్త్యత్ర సంశయ అంటున్నారనమాట. అసంశయ, సంశయ సందేహం, అత్ర ఈ విషయంలో నా అస్తి ఏమీ లేదు, దీంట్లో సందేహం లేదు ఈ విషయంలో. ఏ విషయంలో? చివరిలో నన్నే స్మరిస్తూ శరీరాన్ని వదిలినప్పుడు ఎవరైతే అలా వదులుతారో ప్రయాతి పొందుతారు, అతను మద్భావం, నా భావాన్ని పొందుతాడు. అంతకా చివరిలో నన్ను స్మరిస్తూ దేహాన్ని వదిలిన వాడు వెంటనే నా భావాన్ని పొందుతాడు, ఈ విషయంలో ఎట్టి సందేహము లేదు. అంటే నా భావాన్ని అంటే భగవంతుడి యొక్క తత్వాన్ని పొంది అతను భగవంతుడి యొక్క ధామాన్ని పొందుతాడు. ఎం వాపి స్మరన్ భావం, ఇది ఇంపార్టెంట్ శ్లోక అన్నమాట ఇది కూడా. సో లాస్ట్ లో భగవంతుని స్మరిస్తూ వెళ్ళినప్పుడు నన్ను పొందుతారు అని ఇక్కడ భగవంతుని చేరుకునే విధానాలు ప్రతి అధ్యాయంలో ఉండబట్టే ప్రతి అధ్యాయానికి ఈ యోగం అని పేరని చెప్పుకున్నాం. అలాంటి శ్లోకాలు ఇవన్నీ ఇందులో ఎన్నో ఉన్నాయి, భగవంతుని చేరుకునే శ్లోకాలు, మార్గం. వీటిలో ఒక్కదాన్ని పట్టుకున్నా మనం చాలు. యం వాపి స్మరన్ భావం త్యజత్యంతే కళేవరం తం తమేవైతి కౌంతేయ సదా తద్భావ భావితః. యం వాపి స్మరన్ భావం, ఏ భావాలతో మన శరీరాన్ని వదులుతామో, త్యజత్యంతే కళేవరం అంటే ఈ కళేవరం అంటే శరీరాన్ని త్యజత్ వదులుతాము, తం తమేవైతి కౌంతేయ వాటికి తగ్గవే కౌంతేయ సదా ఎప్పుడు తద్భావ భావిత ఆ భావాలకు తగ్గ స్థితి వస్తుంది అంటున్నారనమాట. సో తం అలాంటిదే ఏవ నిశ్చయంగా ఏతి పొందుతారు. ఏ భావాలతో ఈ శరీరాన్ని వదులుతారో, త్యజతి అంటే చివర్లో ఏ భావాలతో శరీరాన్ని వదులుతారో, తం ఏవ ఇతి ఏతి అంటే ఆ రకమైనదే పొందుతారు నిశ్చయంగా. కౌంతేయ సదా ఎప్పుడు కూడా తద్భావ భావిత ఆ స్థితిని స్మరిస్తూ వాళ్ళు పోయినప్పుడు వాళ్ళు ఏది స్మరిస్తున్నారో అదే స్థితిని వాళ్ళు పొందుతారు అని చెప్తున్నారు. అంటే వాళ్ళు వెళ్ళిపోయేటప్పుడు ఏ ఆలోచనలు వాళ్ళ మైండ్లో ఉంటాయో అలాంటి దానికి తగ్గ స్థితిని పొందుతారు అని చెప్తున్నారు. దానికి ఒక చక్కటి స్టోరీ ఉంది ఎగ్జాంపుల్గా. ఏమిటంటే భరత మహాముని అని ఆయన అసలు ఒక పెద్ద రాజు. ఆయన ఈ ఆధ్యాత్మికత మీద శ్రద్ధతో సన్యాసం తీసుకుని రాజ్యాన్ని అన్నీ వదిలేసి ఆయన అడవులకు వెళ్ళి ఈ రకంగా అక్కడ ఈ ఆధ్యాత్మిక మార్గంలో ఉంటూ మరి ఆల్మోస్ట్ పరిపూర్ణత స్టేజ్కి వస్తాడు. ఆ టైంలో ఏం జరుగుతుందంటే ఒకసారి ఒక పులి ఒక లేడీని తరుముతూ వస్తే ఆ లేడీ అక్కడ పడిపోతుంది. ఆ లేడీ ఒక చిన్న లేడీని ప్రసవించి చనిపోతుంది ఆ లేడీ. అప్పుడు ఈయన ఆ చిన్న లేడీని తీసుకొచ్చి దానికి సపర్యలు చేసి దాన్ని కొంచెం బ్రతికించి ఆయన దానిని పెంచుకోవడం జరుగుతుంది. అయితే మరి ఈయన ఏదో సపర్యలు చేయడం, దానిని బ్రతికించడం, మరి ఈయన అంత పెద్ద రాజ్యాన్ని అన్నీ వదిలేసుకుని వచ్చి ఇక్కడ ఈ లేడీ యొక్క అటాచ్మెంట్లో పడిపోయారు. అంటే పాపం ఏముంది, సహాయం చేయడంలో తప్పేముందని మనం అనుకుంటాం, తప్పేమీ లేదు. కానీ సహాయం చేయడం ఒక ఎత్తు అయితే అది ఏమైంది దాని గురించి ఆలోచిస్తూ దాని మీద ప్రేమతో అటాచ్మెంట్ అనేది చేయవలసింది చెయ్యి వితౌట్ ఎనీ రియాక్షన్ అని మనం చూసాం కదా కర్మయోగంలో. నీ డ్యూటీగా చెయ్యి అంతేగాని ఫలాసక్తి వద్దు అని. ఆయన ఫలాసక్తి పెట్టుకున్నాడు దీని మీద, ఆ మమకారం అది నా ఏది అని దాంతో ఆ అటాచ్మెంట్ పెరిగిపోయింది. దానికి కావాల్సిన చూడడం వరకు చేసి ఊరుకుంటే బాగానే ఉంటుంది, కానీ ఆయన అటాచ్మెంట్ ఇంకెప్పుడు దాని మీద దృష్టి ఆయనకు కలిగిందనమాట. సో ఇక్కడ చూస్తున్నాం దాంతో ఆయన సాధన కూడా కొంచెం తగ్గిపోయింది. ఒకరోజు ఈ లేడీ ఎటో వెళ్ళిపోతే
ఆయన కనిపించలేదు. ఆయన దాన్ని వెతుక్కుంటూ వెళ్ళి పాపం ఒక లోయలో పడిపోయి చనిపోతారు. వెళ్ళిపోయేటప్పుడు ఆయన మనస్సులో నిండా ఈ లేడీని గురించిన ఆలోచనే ఉండడంతో ఆయన నెక్స్ట్ జన్మలో లేడీగా పుట్టడం జరుగుతుంది. ఈ స్టోరీ ఎవరికైనా తెలుసా? తెలుసు మీరు మాతాజీ, విన్నాం మాతాజీ. సో అప్పుడు ఏం జరుగుతుంది? ఓకే, అందరూ విన్నా ఉంటున్నారు. వెరీ గుడ్. సో ఏం జరుగుతుంది? ఎవరైనా ఒక్కరు, మీరు ఎలాగూ టైప్ చేయడం లేదు, అందుకని మిమ్మల్ని అడగాల్సి వస్తుంది క్లాస్లోని. అందరూ కాకుండా ఎవరైనా లేడీ శరీరమే తీసుకుంటారు మాతాజీ. లేడీ శరీరం తీసుకున్న తర్వాత ఏం జరిగింది అది చెప్తున్నాము. జన్మలో సుకృతి వల్ల ఓకే, ఐ థింక్ హ్యాండ్ రైజ్ చేయండి. హ్యాండ్ రైజ్ చేయండి అమ్మా, ఒకళ్ళ తర్వాత ఒకళ్ళు మాట్లాడండి. హరే కృష్ణ. హ్యాండ్ రైజ్ చేస్తే అడుగుదాం. ఓకే, నందిని మాతాజీ చెప్పండి. హరే కృష్ణ మాతాజీ. పూర్వజన్మ స్మృతి వల్ల ఆయన యాక్చువల్ గా జింక దేహమే తీసుకుంటాడు, కానీ ఆ స్మృతి వల్ల మళ్ళీ ఒక జన్మ జడభద్రుడుగా పుడతాడు మాతాజీ. అదే కదా మాతాజీ? అదే లేడీగా పుట్టినప్పుడు ఏం చేశాడు? కరెక్టే, జడభద్రుడిగా పుట్టాడు. సో లేడీగా జన్మ తీసుకున్నప్పుడు ఏం జరిగింది? పూర్వజన్మ స్మృతి వల్ల అతను తొందరగా మళ్ళీ ఆ శక్తి వల్ల మళ్ళీ మనిషి జన్మ తీసుకుంటాడు, ఒక బ్రాహ్మణుడిగా పుడతాడు, జడభద్రుడిగా. ఓకే, వెరీ గుడ్. అయితే నెక్స్ట్ నీరజ మాతాజీ. హరే కృష్ణ. చెప్పండి. ఈ జింకగా పుట్టినప్పుడు ఏం చేశాడు? జింకగా పుట్టినప్పుడు ఆ స్మరణ వస్తుంది కదా మాతాజీ, ఫీల్ అవుతాడు మాతాజీ. ఎందుకు ప్రేమ మళ్ళీ నేను ఆ లేడి మీద ఎందుకు ప్రేమించానని పశ్చాత్తాపడతాడు మాతాజీ. దేవుడు గుర్తుకొచ్చాక పశ్చాత్తాపంతో మళ్ళీ ఆయన దేవుడిని స్మరణ చేయడం వల్ల జడభరతుల్లాగా పుడతాడు మాతాజీ. ఓకే, సో పశ్చాత్తాపం అంటే అతనికి ఆ జన్మ గుర్తుండి తన యోగం వల్ల అక్కడ ఆ మునులు వాళ్ళు జరిపే యజ్ఞాల దగ్గర ప్రసాదం అది అక్కడే ఉంటూ ఆ ఆకులు అవన్నీ ఎండిపోయినవి ఆ యజ్ఞాల్లో వాడినవే తింటూ అలా అతను ఆ భక్తి ఉన్న చోటే ఉన్నాడు. జింకగా ఉన్నప్పుడు కూడా వాళ్ళ ఆశ్రమాల దగ్గరలో ఉండి తరువాత అందుకని మళ్ళీ జడభరతుడిగా పుట్టి ఆ జన్మలో అతను నిజంగానే మరి అన్నిటినీ ఈ వైరాగ్యంతో, నిజమైన ఆ వైరాగ్యంతో అతను చివరికి ఇదవుతాడు. వెరీ గుడ్. హరే కృష్ణ. ధన్యవాదాలు. సో అది ఈ జడభరతుడు స్టోరీ. సో దానివల్ల మనకు అర్థమైంది ఏమిటి అంటే, ఇది చివరిలో మనం ఏ భావాలతో అయితే శరీరం వదులుతామో దానికి తగ్గ జన్మ పొందుతాము అన్నది చెప్తున్నారు. కాబట్టి ఇదంతా చెప్పి భగవంతుడు ఏమంటున్నారు? తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయుధ్య చ మయ్యర్పితమను బుద్ధి మామే వైశ్యస్య సంశయం. తస్మాత్ కాబట్టి సర్వేషు కాలేషు అన్ని కాలాల్లోనూ మాం అనుస్మర నన్ను స్మరిస్తూ యుధ్యచ యుద్ధం చెయ్యి. అది. సో అర్జునుడు అక్కడ యుద్ధం చేయని అంటున్నాడు కాబట్టి యుద్ధం చేయమంటున్నారు. మనందరం అర్థం చేసుకోవాల్సింది ఏమిటి? మన యొక్క జీవన పోరాటాన్ని ఇలాగే భగవంతుణ్ణి ఎల్లప్పుడూ మనస్సులో పెట్టుకుని మన పనులు మనం చేసుకుంటూ పోవాలి. మన జీవన పోరాటం అనే యుద్ధాన్ని మనం ఈ రకంగా భగవంతుణ్ణి మనసులో పెట్టుకుని చేసుకుంటూ పోవాలి. మయ్యర్పిత, ఎందుకంటే దానివల్ల ఏం జరుగుతుందో కూడా చెప్తున్నారు. మయ్యర్పిత మనోబుద్ధి, నాకు గనక మనస్సును బుద్ధిని అర్పించినప్పుడు మామే వైశ్యస్య అసంశయం. సో నన్నే పొందుతావు, ఇందులో సంశయం లేదు అంటున్నారు. సో మనసును బుద్ధిని నువ్వు నాకు అర్పించి నువ్వు అన్ని టైమ్స్లోనూ నన్ను స్మరిస్తూ నీ పనులు నువ్వు చేసుకుంటూ పోతే నువ్వు తప్పకుండా నన్ను చేరుకుంటావు అని భగవంతుడు అర్జునుడికి మళ్ళీ ఇంకొక విధానం, తనని చేరుకునే విధానం చెప్తున్నారు. సో ఎన్ని విధానాలు చెప్పారు చూడండి. ఫస్ట్ అంటే అంతకాలేచ మామేవ స్మరణ్ ముక్త్వా కళేవర్, నన్ను చివర్లో స్మరిస్తూ పోతే తప్పనిసరిగా పొందుతారు. అంతేకాకుండా ఏ విషయాలు ఆలోచిస్తే దానికి తగ్గ
జన్మే వస్తుంది. సో నన్ను ఆలోచిస్తే నా గురించి నా దగ్గరికే వస్తారు. కాబట్టి అన్ని టైమ్స్లో నువ్వు నన్ను స్మరిస్తూ, ఎందుకంటే ఏ టైంలో పోతామో ఎవరికి తెలుసు. సో అన్ని టైమ్స్లో ఎప్పుడూ భగవంతుని మనసులో ఉంచుకుంటూ ఇలా మనసును బుద్ధిని నువ్వు నీ పనులు నువ్వు చేసుకో. మనసును బుద్ధిని ఈ రకంగా నా మీద నిలిపి నీ పనులు నువ్వు చేసుకుంటే నువ్వు తప్పకుండా నన్ను పొందుతావు అని ఆయన ఈ శ్లోకంలో చెప్పారు. అభ్యాసయోగయుక్తేన చేతసాన్ అన్యగామిన పరమం పురుషం దివ్యం యాతి పార్థాను చింతయన్. సో అభ్యాసయోగ యుక్తేన, ఇటువంటి ప్రాక్టీస్ అని ఇటువంటి విషయాన్ని ప్రాక్టీస్ చేస్తూ ఇటువంటి యోగంలో గనక నువ్వు యుక్తుడవైతే, యోగం అంటే ఏదో మనం యోగాసనాలు వేసేయాలి, గంటలు గంటలు మెడిటేషన్ చేసేయాలి అనుకోకర్లా. మనం ఎప్పుడు కూడా భగవంతుణ్ణి ప్రతి పనిలోనూ ఈ రకంగా మనసులో ఆయన స్థాపించుకుని ఏది చేసినా ఇది నా బాధ్యత, భగవంతుడి తృప్తి కోసం అన్నట్లుగా చేస్తూ మన డ్యూటీస్ని, మనసును బుద్ధిని ఆయన మీద లగ్నం చేసుకుని మన పనులు మనం చేసుకుంటూ పోయినప్పుడు అదే యోగం. అలా చేయగలగటమే యోగం. అంటే లగ్నం చేయడం అంటే ఏమిటి? ఏది జరిగినా అది ఫస్ట్ది ఏదైనా భగవత్ ప్రీత్యర్థం చేయడం, ఇది భగవంతుడికి నచ్చే విధంగా చేయాలి, ఇది నా బాధ్యత అనుకుని ఏ పనైనా అలా చేయగలగడం. రెండవది ఏదొచ్చినా భగవత్ ప్రసాదం అనుకోగలగడం. అది అలా ఎవరైతే చేయగలుగుతారో, అది ఎవరైతే ప్రాక్టీస్ చేస్తూ ఆ యోగంలో నియుక్తులవుతారో, అభ్యాసిస్తూ ఈ పద్ధతిని చేతసాన్ అన్యగామిన, ఇలా చేస్తూ వేరే మార్గంలోకి వెళ్లకుండా ఇలాంటి పద్ధతిని వాళ్ళు ఫాలో అవుతూ ఉంటే గనక పరమం పురుషం దివ్యం, సో ఆ దివ్యమైన పరమ పురుషాన్ని యాతి పొందుతారు. పార్థ అనుచింతయన్, ఎప్పుడు ఈ రకమైన ఆలోచనతో మనస్సులో ఉన్నప్పుడు భగవంతుణ్ణి ఎప్పుడు ఈ రకంగా మనస్సులో స్థాపించుకుని ఈ యోగంలో యుక్తులైన వాళ్ళు ఆ పరమ పురుషుణ్ణి, దివ్య పురుషుణ్ణి పొందుతారు అని చెప్తున్నారు. సో ఈ మరి లాస్ట్ మినిట్ ఎప్పుడు వస్తుందో ఎవరికి తెలియదు కాబట్టి మరి ఎప్పుడు మనం ఈ రకమైన మెంటాలిటీతో ఉన్నప్పుడు మరి అది ఉండాలి. అకస్మాత్ పరీక్ష ఎప్పుడు సడన్ టెస్ట్ పెడతామంటే మీరు ఎలా రెడీగా ఉంటారు? మరి మీరు చదివితే పాఠం మనం రెడీగా ఉంటాం, లేదా క్లాస్లో వింటే రెడీగా ఉంటాం. ఇప్పుడు క్విజ్ అడుగుతాము, మరి వినకపోతే మీరు ఎలా ఆన్సర్ చేయగలుగుతారు? వింటేనే కదా. సో ఏమిటి చదువుకోవాలి, ప్రిపేర్ అయితే ఇంకా బాగా ఆన్సర్ చేయగలుగుతారు. ఆ సిలబస్ ఏమిటి? సో ఎప్పుడు సిద్ధం అవ్వాలి సడన్ టెస్ట్కి అంటే మనం ఎప్పటికప్పుడు చదువుకోవాలి, వినాలి. సిలబస్ ఏమిటి అంటే ఎలా సిద్ధపడాలి సడన్ టెస్ట్కి అంటే ఎప్పటికప్పుడు చదువుకోవాలి. ఈ టెస్ట్ మరి మనకి లాస్ట్ మినిట్ ఎప్పుడో తెలియదు కాబట్టి దీనికి ఎలా ప్రిపేర్ అవ్వాలంటే ఇలా ఎప్పుడు జపించడం, భగవద్గీత చదవడం, భక్తుల సాంగత్యంలో ఉండడం, సేవ చేయడం, ఇవన్నీ కూడా మరి మనల్ని ఎప్పుడు ఈ పద్ధతిలో ఉంటే మనం ఎప్పుడు ప్రిపేర్డ్గానే ఉంటాము. ఏ సమయం అంటే ఎప్పుడు సమయం అంటే ఎప్పుడో కాదు, ఇప్పుడే సమయం, నిన్నే సమయం, మనం ఇంకా మొదలు పెట్టలేదు అనుకుని ఆ రకంగా ప్రిపేర్ అవ్వాలి. అలా ప్రిపేర్ అవ్వడం వల్ల ఏమొస్తుంది అంటే ఫలితం ఏమిటి? ఈ జనన మరణ చక్రం నుంచి విముక్తి వస్తుంది అని చెప్తున్నారు. సో కవి ఎలా భగవంతుణ్ణి ఎలా అర్థం చేసుకోవాలి, అసలు ఈ భగవంతుడు ఇది అంటున్నారు, ఆయన తత్వం ఏమిటి అంటే దాని గురించి ఇక్కడ చెప్తున్నారు. కవిం పురాణం అనుశాసితారం అనోరణీయం సమనుస్మరేద్యః సర్వస్య దాతారమచింత్య రూపం ఆదిత్యవర్ణం తమసః పరస్తాత్. ఇది పెద్ద శ్లోకం. సో కవి అంటే అన్నీ తెలిసిన వాడు, పురాణం అతి ప్రాచీనుడు, భగవంతుడు మరి ఎప్పటి నుంచో ఆయన పుట్టుకలేనివాడు కాబట్టి ప్రాచీనుడు. అనుశాసితారు, అన్నీ శాసించగలవాడు అంటే అన్నిటినీ కంట్రోల్ చేసేవాడు ఎవరు? భగవంతుడే, అన్నీ నియంత్రించేవాడు. అనోరణీయం, అణువు కంటే కూడా సూక్ష్మమైన వాడు. ఎందుకు? అణువులో కూడా ఉన్నారు కాబట్టి అణువు కంటే చిన్నవాడు. సమనుస్మరేత్, అన్నింటినీ కూడా మరి ఆ రకంగా అనుస్మరేత్, మనం స్మరించాలి. ఎవరైతే అణువు కంటే కూడా చిన్నవాడు, ఆ రకంగా మనం స్మరించాలి, ఆయన అర్థం చేసుకోవాలి.
సర్వస్య ధాతారం అంటే అన్నింటినీ పోషించేవాడు. అచింత్య రూపం, మన ఊహకందని వాడు, మన ఇమాజినేషన్కి అందని వాడు భగవంతుడు. ఆదిత్యవర్ణం, సూర్యుడిలాగా ప్రకాశించేవాడు. తమసః పరస్తా, చీకటిని పారద్రోలేవాడు అంటే మరి జ్ఞానాన్ని కలిగినవాడు అని అర్థం. సో భగవంతుడు కవి, అన్ని తెలిసినవాడు, పురాతనం, అనుశాసితారం, అన్నిటినీ కూడా నియంత్రించేవాడు. అనోరణీయం, అణువు కంటే చిన్నవాడు, సూక్ష్మమైనవాడు. అనోరణీయాంశం, అణువు కంటే చిన్నవాడు. అనుస్మరేత్, అలా సర్వదా భగవంతుని ఈ రకంగా స్మరిస్తూ ఎవరైతే ఉంటారో ఇంకా సర్వస్య ధాతారం అంటే సమస్తాన్ని పోషించేవాడు. అచింత్య రూపం, మన ఊహకందని వాడు, ఊహింపశక్యంగాని వాడు. ఆదిత్యవర్ణం, సూర్యుని తేజస్సుతో మరి తమస్సు అంటే తమస్సుకు అతీతుడు, చీకటికి అంటే అజ్ఞానానికి అతీతుడు అని భగవంతుణ్ణి మనం అర్థం చేసుకుని ఈ రకంగా ధ్యానించాలి అని చెప్తున్నారు. ప్రయాణకాలే మనసాచలేన భక్త్యా యుక్తా యోగ బలేన చైవ భ్రువోర్मध्ये ప్రాణమావేశ్య సమ్యక్ సతం పరం పురుషం ఉపైతి దివ్యం. సో ప్రయాణకాలే మనస అచలేన, సో చివరి నిమిషంలో మనస్సుతో అచంచలమైన భక్తిలో యుక్తులై యోగ బలైన చైవ, యోగ బలంతో నిశ్చయంగా భ్రువోర్ మధ్య, రెండు కనుబొమ్మల మధ్యలో ప్రాణం ఆవేశ్య, ప్రాణవాయువుని స్థిరపరిచి సమ్యక్ సంపూర్ణంగా స ఎవరైతే అతడు స్థిరపరిచిన అతను తం పరం అలాంటి దివ్యుడైన పురుషుడు దేవదేవుణ్ణి ఉపైతి పొందుతాడు. దివ్యం ఆధ్యాత్మికతలో దేవదేవుణ్ణి పొందుతాడు. సో మరణ సమయంలో ఇందాక ఏం చెప్పారు, తన పేరును స్మరిస్తూ వెళ్ళినప్పుడు భగవంతుని పొందుతాడు. ఇక్కడ ప్రాణవాయువును రెండు కనుబొమ్మల మధ్యలో నిలిపి ఇది యోగం, అష్టాంగ యోగం లాంటి వాళ్ళు అనమాట. ఆ మార్గం చెప్తున్నారు ఇక్కడ. యోగ శక్తితో చలించని మనస్సుతో సంపూర్ణంగా భక్తిభావంతో, భక్తి మార్గంలో వాళ్ళు కూడా ఇలా భక్తితో చేయవచ్చు అన్నమాట. వాళ్ళు కంప్లీట్గా భక్తి యోగంలో మునిగిపోయి ప్రాణవాయువును రెండు కనుబొమ్మల మధ్యలో వాళ్ళు దృష్టి పెట్టి మరి ఈ కంప్లీట్ భక్తిలో నిమగ్నమై భగవంతుణ్ణి స్మరించేవాడు తప్పనిసరిగా ఆ భగవంతుణ్ణి పొందగలడు అని చెప్తున్నారు. కాబట్టి యోగ బలేన అన్నారు. ఇది మామూలు వాళ్ళకి సాధ్యమైన మాట కాదు, అంటే అది ఇక్కడ ముఖ్యమైన మాట. యోగ బలేన, భక్త్యాయుక్తో యోగ బలేన, ఆ భక్తి అనే యోగంలో యుక్తుడైన వాడు అన్నమాట. మామూలు వాళ్ళకి సాధ్యం. వాళ్ళు మరి ఇలా ఈ దివ్య స్థితికి అలాంటి యోగం లేకుండా ఎవరికి సాధ్యం కాదు అంటున్నారు. యదక్షరం వేద ఊరికినే కనుబొమ్మల మధ్య మనం పెట్టుకున్నామని కూర్చున్నంత మాత్రాన్ని కాదు, ఆ యోగం, ఆ దివ్య యోగంలో ఉండాలి అని చెప్తున్నారు. యదక్షరం వేద విదో వదంతి విశంతి యద్యతయో వీతరాగాః యదిచ్ఛంతో బ్రహ్మచర్యం చరంతి తత్తే పదం సంగ్రహేణ ప్రవక్ష్యే. సో యదక్షరం, ఈ దేనిని ఓం అనేటటువంటి ఆ ఓంకార అక్షరం వేదాలు తెలిసిన వాళ్ళు వదంతి చెప్తూ ఉంటారన్నమాట. ఏమని? గొప్ప గొప్ప వాళ్ళు యతులు దేంట్లో ప్రవేశిస్తారో వీతరాగా అంటే రాగద్వేషాలు వదులుకున్న వాళ్ళు అని, అంటే సన్యాసాశ్రమంలో ఉన్న వాళ్ళని అంటున్నారు. దాని అర్థం ఏమిటంటే ఎవరైతే ఈ అటాచ్మెంట్స్ వదులుకున్నారో, సాధారణంగా ఎవరు వదులుకుంటామంటాం మనం, సన్యాసులు అయితే వాళ్ళు ఇలాంటి అటాచ్మెంట్స్ అన్ని వదులుకున్నారంటాం, అందుకని సన్యాసులు అనొచ్చు. బట్ అర్థం ఏమిటి అంటే ఇలా రాగద్వేషాలు వదులుకున్న వాళ్ళు ప్రవేశిస్తారు. యదిచ్ఛంతో బ్రహ్మచర్యం, అలాగే ఈ దేనిని కోరుకుని వాళ్ళు బ్రహ్మచర్యాన్ని కూడా చరంతి అనుసరిస్తూ ఉంటారో, అభ్యసిస్తారో, తత్తే పదం, ఆ యొక్క స్థితి
సంగ్రహేణ ప్రవక్ష్య, నీకు కంప్లీట్గా వివరిస్తాను అంటున్నారు. సో ఈ వేదాలు తెలిసిన వాళ్ళు, ఓంకారాన్ని ఉచ్చరించే వాళ్ళు, ఈ అదక్షరం అంటే ఆ ఓంకారం అనే అక్షరాన్ని ఉచ్చరించే వాళ్ళు, వేద విధులు అంటే వేదాలన్నీ తెలిసిన వాళ్ళు వదంతి చెప్తూ ఉంటారు. వాళ్ళు సన్యాసంలో ఉన్న మహర్షులు వీళ్ళంతా కూడా బ్రహ్మంలోకి ప్రవేశిస్తున్నారు. మరి అంటే అది అలాంటి పూర్ణత్వం కోసం వాళ్ళు బ్రహ్మచర్య వ్రతాన్ని ఆచరిస్తారు. మోక్షాన్ని కూర్చే ఈ విధానం ఏమిటో నేను ఇప్పుడు నీకు కంప్లీట్గా చెప్తాను అని భగవంతుడు ఇక్కడ అంటున్నారు. సో సన్యాసంలో ఉండే వాళ్ళు, ఓంకారాన్ని ఉచ్చరించే వాళ్ళు, వేదాలు చదువుకున్న వాళ్ళు, వీళ్ళంతా కూడా మరి ఈ బ్రహ్మతత్వంలో ప్రవేశిస్తున్నారు. వాళ్ళు బ్రహ్మచర్య వ్రతాన్ని అభ్యసిస్తారు ఈ పూర్ణత్వం కోసం అని చెప్తూ వాళ్ళ గురించి ఇప్పుడు నేను నీకు సంగ్రహంగా వివరిస్తాను, విను అన్నారు. సర్వద్వారాణి సంయమ్య మనోహృది నిరుధ్య చ మూర్ధ్నాదాయాత్మన ప్రాణం ఆస్థితో యోగధారణం. సో సర్వద్వారాన్ని, అన్ని శరీరంలో ఉన్న అన్ని ద్వారాలు మనం చూసాం కదా, నవద్వారాలు పురే అంటారు శరీరాన్ని. 2 కళ్ళు, 2 ముక్కు రంధ్రాలు, నోరు, చెవులు, తర్వాత జననాంగాలు, అంటే అన్ని ఇంద్రియాలు బేసికలీ కంట్రోల్ చేసుకున్నవాడు కర్మేంద్రియాల్ని, మరి జ్ఞానేంద్రియాల్ని, అన్ని ఇంద్రియాల్ని సంయమ్య అంటే నియమించినవాడు, కంట్రోల్ చేసుకున్నవాడు, మనస్సును హృదయాన్ని కూడా కంట్రోల్ చేసుకుని నిరుధ్యచ, మనస్సుని హృదయాన్ని కూడా అంటే మనస్సును బుద్ధిని కూడా కంట్రోల్ చేసుకుని, ఇంద్రియాల్ని మనస్సును బుద్ధిని కూడా కంట్రోల్ చేసుకుని, మూర్ధ్న అంటే శిరస్సులందు ఆదాయ స్థాపించి ఆత్మ యొక్క ప్రాణం అంటే ప్రాణవాయువును శిరస్సు దగ్గర పెడతాడనమాట. ఏది ఇంద్రియాల్ని, మైండ్ని, బుద్ధిని అన్నిటినీ కంట్రోల్ చేసేసి మరి ప్రాణవాయువును తల దగ్గర స్థితం చేశాడు. అక్కడ అక్కడ అంటే అక్కడికి వచ్చేటట్లుగా చేసుకున్నాడు. అలాంటి స్థితిలో, యోగ స్థితిలో ఉంటాడు. సో ఇంద్రియాలు నుండి బయటపడటమే కాకుండా యోగ స్థితిలో అన్ని సర్వ ఇంద్రియ ద్వారాలన్నిటిని మూసివేసి మనస్సును హృదయంలో స్థిరం చేసి ప్రాణవాయువును శీర్షాగ్రం అంటే తలపైన నిలిపి మనిషి యోగంలో స్థితుడు కాగలడు. మనకి చక్రాలు అంటారు కదా, పైన అలాగే ఆజ్ఞా చక్రం అది ఇదని చివరికి తల మీద ఒక చక్రం ఉంటుంది కదా, అట్లా ఆ చివరికి అక్కడికి తీసుకొచ్చి ప్రాణవాయువును నిలిపి ఆ రకంగా యోగంలో స్థితులు కాగలరు అని చెప్పి భగవంతుడు ఆ యోగ పద్ధతిని చెప్తున్నారనమాట. సో ఇక్కడ చెప్పిన యోగ పద్ధతి అభ్యసించడానికి మనకి ముందు అసలు అన్ని భోగ ద్వారాలు మూసివేయాలి. అంటే అన్ని ఇంద్రియాలని మనం కంట్రోల్ చేసుకోవాలి. ఊరికినే అన్ని ఓపెన్గా ఉంచుకుని మనం ఇదేదో యోగం ప్రాక్టీస్ చేద్దామని కళ్ళు మూసుకుని ధ్యానాలు, యోగాలు చేయడం అవి వర్కౌట్ అవ్వదు. ముందు చేయవలసింది అసలు మన ఇంద్రియాల నుంచి కంట్రోల్ ఉండాలి, మనస్సును కంట్రోల్ చేసుకోగలగాలి. ఇవన్నీ చేసుకున్నప్పుడే ఇలాంటి యోగాలు సాధ్యపడతాయి అని చెప్తున్నారు. దీన్నే ప్రత్యాహారం అని మనం మరి 6వ అధ్యాయంలో చూసాం అష్టాంగ యోగంలో. ప్రత్యాహారం అంటే ఏం చెప్పుకున్నాం, ఇంద్రియాలకు ఆహారాలు ఉంటాయి, అవన్నిటిని కంట్రోల్ చేసుకోవాలి. కళ్ళకు కనిపించేది ఆహారం, చెవులకు వినిపించేది ఆహారం, ముక్కుకు వాసనల ఆహారం అని చూసాం. కాబట్టి అలా మనం అవన్నీ ఆ ప్రత్యాహారాలను చూసాం. సో అవన్నీ కంట్రోల్ చేసుకుంటేనే ఇది సాధ్యం అవుతుంది అని చెప్తున్నారు. సో ఈ భక్తి యోగంలో మనస్సు మరి ఇది ప్రాణవాయువు అలాగే శీర్షాగ్రంలో వాళ్ళు ప్రతిష్ఠితం చేసుకోగలుగుతారు. ఇట్లా వాళ్ళు అన్ని ఇంద్రియాలని, మనస్సును కూడా నిగ్రహించుకుని, ప్రస్తుత కాలంలో ఈ యోగ పద్ధతి ఆచరణీయం కాదు. ఎంతమంది ఇలా చేయగలుగుతున్నారు? ఇంద్రియాలని అన్నిటినీ నిగ్రహించేసుకుని మరి ఇలా శీర్షం మీద ప్రాణవాయువుని ప్రసరించగల వాళ్ళు ఎంతమంది ఉన్నారు? కానీ భక్తి యోగంలో భగవంతుణ్ణి పైన మనస్సును లగ్నం చేస్తే మనం ఇలా ఈ తన్మయత్వం అనే సమాధి స్థితిలోకి వెళ్ళడం సాధ్యపడుతుంది, ఈజీ అంటున్నారు.
ఓం ఇత్యేకాక్షరం బ్రహ్మ వ్యాహరన్ మామనుస్మరన్ యః ప్రయాతి త్యజన్ దేహం సయాతి పరమాం గతిం. ఓం ఇత్యేకాక్షరం, అలా ఈ ఓంకారం అనే ఈ అక్షరాన్ని, ఏకాక్షరాన్ని, బ్రహ్మాన్ని వ్యాహరం ఉచ్చరిస్తూ మాం నన్ను స్మరించేవాళ్ళు. సో ఇలా ఓంకారం పలుకుతూ నన్ను స్మరించేవాళ్ళు. ఎవరైతే ఇలా చేస్తారో, ప్రయాతి ఈ రకంగా చేస్తారు. త్యజన్ దేహం, వాళ్ళు దేహాన్ని వదిలేటప్పుడు ఇలా చేసేవాళ్ళు. సయాతి, అతను పొందుతాడు పరమగతిని. సో ఎవరైతే ఈ యోగ విధానంలో ఉంటూ ఓంకారాన్ని జపిస్తూ నన్ను తలుచుకుంటూ దేహాన్ని ఎవరైతే వదులుతాడో అతను మరి తప్పకుండా పరమగతిని పొందుతాడు, అంటే మోక్షాన్ని పొందుతాడు అని భగవంతుడు చెప్తున్నారు. అంటే రకరకాలుగా ఈ ధ్యాన యోగ మార్గంలో ఏ రకంగా భగవంతుణ్ణి పొందొచ్చు, భగవత్ ప్రాప్తి, అక్షర బ్రహ్మ అన్నారు కదా. సో ఇలా రకరకాల మార్గాల్లో భగవంతుణ్ణి ఎలా పొందొచ్చు అనేది చెప్తున్నారు. అనన్యచేత్, అది సో ఇంతకు ముందు చెప్పిన రెండు ఆ యోగ పద్ధతిలో ఉన్న వాళ్ళు, ఇంద్రియాలను కంట్రోల్ చేసుకుని, మనసును కంట్రోల్ చేసుకుని, వేదాలను చదువు, వేదాలు తెలిసిన వాళ్ళు ఓంకారాన్ని జపిస్తూ భగవంతుని తలుచుకుంటూ ఉన్న వాళ్ళు ఆధ్యాత్మిక లోకాలకు వెళ్తారు. అనన్యచేత సతతం యో మాం స్మరతి నిత్యశః తస్యాహం సులభ పార్థ నిత్యయుక్తస్య యోగినః. అనన్యచేత అంటే వేరే మార్గంలోకి వెళ్లకుండా ఇలాగే ఉంటూ సతతం ఎల్లప్పుడూ యో మాం, ఎవరైతే నన్ను స్మరతి నిత్యశః నిత్యము స్మరిస్తూ ఉంటారో, తస్య అహం, వారికి నేను సులభంగా దొరుకుతాను. పార్థ నిత్యయుక్తస్య యోగిన, నిత్యము ఇలాంటి యోగంలో యుక్తుడైన వాడికి. సో అనన్య చిత్తంతో ఎల్లప్పుడూ నన్ను స్మరిస్తూ ఎప్పుడు ఉన్నవాడికి నేను ఈ యోగంలో ఇటువంటి యోగంలో నియుక్తుడైన వాడికి నేను చాలా సులభంగా దొరుకుతాను. సో ఎవరైతే అనన్య చిత్తంతో నన్ను నిత్యము స్మరించడము అనే యోగంలో నియుక్తులై ఉంటారో వాళ్లకు, సో భగవంతుని స్మరించడం సరే, నామజపం అందుకే మనం చేసుకోవాలి. ఆ తర్వాత ఏ పని చేస్తున్నా కూడా భగవంతుని మనస్సులో ఉంచుకుని చేయగటం ఒక ప్రాక్టీస్గా చేయాలి. సో ఆ రకంగా ఆయనకు నచ్చే విధంగా ఏది జరిగినా ఆయన ప్రసాదం అనుకుంటూ మనం ఈ రకంగా భగవంతుణ్ణి హృదయంలో సుస్థాపితం చేసుకుని ఏ పని చేసినా ఇదే యోగం. అలాంటి యోగంలో నిత్యము యుక్తుడైన వాడికి నేను సులభంగా దొరుకుతాను పార్థ. చేలుడు కథ. సో అనన్యచేత సతతం, ఎవరైతే ఎప్పుడు క్రమం తప్పకుండా మరి ఇలా నన్ను స్మరిస్తూ వాళ్ళు నిత్యము ఈ యోగంలో యుక్తులై ఉంటారో వాళ్ళకి నేను సులభంగా చెప్తాను. మాముపేత్య పునర్జన్మ దుఃఖాలయమశాశ్వతం నాప్నువంతి మహాత్మాన సంసిద్ధిం పరమాం గతా. మాముపేత్య పునర్జన్మ, నన్ను పొందిన తర్వాత పునర్జన్మ దుఃఖాలయం అశాశ్వతం, ఈ అశాశ్వతమైన దుఃఖాలయంలోకి నాప్నువంతి పొందరు. మళ్ళీ నన్ను పొందిన తర్వాత ఈ అశాశ్వతమైన దుఃఖాలయంలో పునర్జన్మ పొందరు. మహాత్మన, ఈ మహాత్ములు సంసిద్ధిం పరమాంగత, వాళ్ళకి సంసిద్ధత వస్తుంది, పరమగతి లభిస్తుంది అంటున్నారనమాట. ఎవరైతే నన్ను పొందుతారో ఇక వాళ్ళు మళ్ళీ ఈ అనిత్యమైన దుఃఖాలయంలోకి రారు, వాళ్ళకి పునర్జన్మ ఇక్కడ రాదు, వాళ్ళకి ఇక ఆ పరమగతి లభిస్తుంది. పరమ ఉత్కృష్టమైన ఉన్నతమైనటువంటి ఆ భగవద్ధామం వాళ్ళకి లభిస్తుంది అంటున్నారు. ఆ బ్రహ్మ భువనాల్లోక పునరావర్తినో అర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మాన విద్యతే. ఆ బ్రహ్మ భువనాల్లోక, సో బ్రహ్మలోకం నుంచి ఉన్న అన్ని లోకాలు కూడా మళ్ళీ పునరావర్తి అంటే పుట్టుక మరణం ఉంటూనే ఉంటుంది అర్జున. కానీ మాముపేత్య, నన్ను పొందిన తర్వాత కౌంతేయ పునర్జన్మ నా విద్యతే, పునర్జన్మ అనేది ఉండదని
తెలుసుకో అంటున్నారనమాట. సో అన్ని లోకాల్లో పైన ఉన్న బ్రహ్మదేవ లోకం నుంచి కింద లోకాల వరకు ప్రతి లోకంలోనూ జన్మ మృత్యు ఉన్నాయి. మరి బ్రహ్మదేవుడికి కూడా కొంతకాలానికి ఆయుష్ అయిపోతుంది కదా, అక్కడ కూడా ఉంది. అన్ని జన్మ మృత్యు జర వ్యాధులున్న దుఃఖ ప్రదేశాలే. కానీ కౌంటేయ నా లోకానికి వచ్చిన వాళ్ళు మాత్రం మళ్ళీ పునర్జన్మ అనేది ఉండదు అని చెప్పి భగవంతుడు చెప్తున్నారు. ఈ బ్రహ్మలోకం ఎంతమంది, ఈ 14 లోకాలు చార్ట్ చూసిన వాళ్ళు ఎంతమంది ఉన్నారు? హ్యాండ్ రేస్ చేయండి. మళ్ళీ నెక్స్ట్ క్లాస్లో గోలోక చార్ట్ చూపిస్తాను. నెక్స్ట్ 13 శ్లోకాస్ మిగిలాయి, అవి కంటిన్యూ చేసి నెక్స్ట్ క్లాస్లో మండే రోజు చూద్దాం. నాగరాజ్ ప్రభుజీ చూశారు, చంద్ర ప్రేమ తరంగిణి మాతాజీ, హరే కృష్ణ. ఇద్దరేనా? మిగిలిన వాళ్ళు ఎక్కువ మంది చూడలేదా గోలోక చార్ట్? హరే కృష్ణ. గోలోక చార్ట్ ఇద్దరే చూసారా? హరే కృష్ణ. ఓకే, ఎనీవే ఈరోజు ఇంతటితో క్లాస్ ఇక్కడ స్టాప్ చేద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.